సో ఇదే ఫ్రెండ్స్ బోట్ రాక్ 510 ఇయర్ ఫోన్స్ అనమాట. సో ఇక్కడ చూస్తే మనకి బోట్ అని రాస్తుంది, ఇక్కడ మనకి ప్లగ్ ఇన్ నిర్వాణ అని రాస్తుంది, ఇక్కడ మనకి ఎక్స్ట్రా పవర్ బేస్ అని చెప్పి రాస్తుంది అనమాట. సో ఇక్కడ చూసుకుంటే మనకి ఆన్ ఇయర్ వైర్లెస్ హెడ్ ఫోన్స్ ఉంది. ఇంకా ఇక్కడ చూస్తే మనకి హెచ్డి హై డెఫినేషన్ బ్యాలెన్స్ సౌండ్ అని ఉంది. ఇక్కడ మనకి 10 అవర్స్ మనకి మ్యూజిక్ ప్లేబ్యాక్ టైం ఉంది. అంటే మనం ఒకసారి మనం బ్యాటరీ కనుక ఛార్జ్ చేస్తే 10 అవర్స్ వరకు మనకి ఛార్జ్ అనేది వస్తుంది. ఇక్కడ ఛార్జింగ్ టైం చూసుకుంటే 2 అవర్స్ మాక్సిమం ఉంది. స్టాండ్ బై టైం చూసుకుంటే అప్ టు 180 అవర్స్ కనిపిస్తుంది. సో అలాగే ఇక్కడ వచ్చేసరికి కొన్ని స్పెక్స్ అయితే ఉన్నాయి మనకి, ఇందులో ఏమేమి ఉంటాయి అనేది. ప్రైస్ చూసుకున్నట్టయితే ఇక్కడ మనకి 3990 రూపీస్ దీని ప్రైస్ అయితే ఉంది. సో ఇది వచ్చేసరికి నేను అమెజాన్ లో బుక్ చేశాను, నాకు వచ్చేసరికి దగ్గర 1900 రూపాయల వరకు దీని ప్రైస్ అయితే పడింది. సో ఇంకా ఆలస్యం చేయకుండా మనం బాక్స్ ఓపెన్ చేసి లోపల ఇయర్ ఫోన్స్ ఎలా ఉన్నాయని చూద్దాం. సో ఓపెన్ చేయగానే స్టార్టింగ్ లో మనకి ఇయర్ ఫోన్స్ అయితే ఉన్నాయి. ఇయర్ ఫోన్స్ తీసి మనం పక్కన పెడదాం, ఇంకా బాక్స్ లో ఏమున్నాయని చూద్దాం. సో టోటల్ గా చూస్తే మనకి బాక్స్ లో వచ్చేసరికి మనకి సో ఆ కంటెంట్ అయితే లభిస్తుంది. సో ఈ కంటెంట్ లో వచ్చేసరికి మనకి వారంటీ కార్డ్ అనుకుంటే ఇది వచ్చేసరికి ఇక్కడ వచ్చేసరికి మనకి వారంటీ కార్డ్ అయితే కనిపిస్తుంది. సో ఇది వచ్చేసరికి ఆక్స్ కేబుల్ 2 సైడ్స్ మనం చూస్తే మనకి 3.5 జాక్ అయితే ఉంటుంది. సో ఇవి వచ్చేసరికి మనకి బ్లూటూత్ తోను ప్లస్ మనకి బ్యాటరీ అయిపోయినప్పుడు ఈ ఆక్స్ కేబుల్ యూజ్ చేసి కూడా మనం యూజ్ చేయొచ్చు అనమాట ఇయర్ ఫోన్స్ ని. తర్వాత ఇది చూసుకుంటే మనకి మైక్రో ఎస్బీ కేబుల్ అయితే కనిపిస్తుంది. సో దీంతో మనం ఛార్జ్ అయితే చేసుకోవాల్సి ఉంటుంది ఇయర్ ఫోన్స్ ని. సో ఇంతే మనకి బాక్స్ లో వచ్చేసరికి ఈ కంటెంట్ ఉంది. ఇప్పుడు మనం ఇయర్ ఫోన్స్ చూద్దాం. సో ఇయర్ ఫోన్స్ చూస్తే మనకి ఈ విధమైన లుక్ అయితే ఉంది. సో లుక్ వచ్చేసరికి కొంచెం స్ట్రాంగ్ ఫీలింగ్ అయితే కలుగుతుంది. సో ఇది వచ్చేసరికి లెఫ్ట్ అని ఉంది, ఇక్కడ ఏ కనిపిస్తుంది, ఇక్కడ ఇంకో ఏ ఉంది, ఇక్కడ రైట్ అని ఉంది. సో ఇక్కడ మనకి బటన్స్ అయితే కనబడుతున్నాయి. సో బటన్స్ అయితే ఫీల్ బాగుంది ప్రెస్ చేస్తానికి. ఇదంతా మనకి షైనీ ఇది. సో ఇదంతా మనకి ఫైబర్ అనుకుంటా, ప్లాస్టిక్. సో ఇదంతా మనకి షైనీగా ఉంది. సో ఇది మనం అయితే అడ్జస్ట్ చేసుకోవచ్చు. మనం దీన్ని ఎక్స్ట్రాక్ట్ చేసి మనం అడ్జస్ట్ అయితే చేసుకోవచ్చు. ఇక్కడ మనకు కుషన్ కనిపిస్తుంది. మనకి హెడ్ కి పెట్టుకుంటే మనకి కుషన్ అనేది మనకి సపోర్ట్ గా ఉంటుంది, అంటే మనకి ప్రెస్ అవ్వకుండా ఉంటుంది అనమాట. సో ఇవి కూడా మనకి కుషన్సే. సో ఇవి కూడా మనకి చాలా స్మూత్ గా అయితే ఉన్నాయి. ఈ కప్స్ వచ్చేసరికి ఇయర్ కప్స్ చాలా స్మూత్ గా అయితే ఉన్నాయి. సో చూడాలి ఇది క్వాలిటీ ఎలా ఉంటుంది అనేది. సో ఇక్కడ చూస్తే మనకి యూఎస్బి కేబుల్ అయితే కనిపిస్తుంది, ఇక్కడ పోర్ట్ కనిపిస్తుంది. సో ఇక్కడ నుంచి మనం ఛార్జ్ అయితే చేసుకోవాల్సి ఉంటుంది. ఇంకా ఇక్కడ వచ్చేసరికి మనకి 3.5mm ఆడియో జాక్ అయితే కనిపిస్తుంది. సో ఇక్కడ నుంచి మనం ఎప్పుడైతే మనకి ఇందులో బ్యాటరీ అనేది అయిపోయిన తర్వాత మనం దీంతో కూడా మనం యూజ్ చేసుకోవచ్చు అనమాట. 510 అని చెప్పేసి మనకి మోడల్ నెంబర్ అయితే కనిపిస్తుంది. ఇంకంతే మనకి టోటల్ గా చూస్తే అయితే ఈ విధంగా ఉంది. ఇక్కడ మనకి ప్లే పాజ్ అయితే ఇక్కడ మనకి కనిపిస్తున్నాయి. కాల్ ఆన్సరింగ్ అలాగే కాల్ రిజెక్ట్ చేయడానికి కూడా ఇదే బటన్ అయితే యూజ్ అవుతుంది. ఇంకంతే మనకి ఫిజికల్ గా చూస్తే మనకి ఈ విధంగా ఉంది. వెయిట్ చూస్తే కొంచెం ఎక్కువగానే ఉన్నట్టుంది. సో బిల్డ్ క్వాలిటీ కూడా పర్వాలేదు, బాగానే ఉంది మనకి. ఇప్పుడు మనం ఆన్ చేద్దాం, ఆన్ చేసి మనం పేర్ చేసి చూద్దాం. ఇప్పుడు ఆన్ చేయాలంటే మనం ఈ బటన్ ప్రెస్ చేయాలనుకుంటా. సో ఈ బటన్ నేను ప్రెస్ చేసి పట్టుకుంటాను. సో ఇక్కడ చూడొచ్చు మనకి లైట్ అయితే బ్లింక్ అవుతుంది. సో ఇక్కడ వచ్చేసరికి మనకి ఆల్రెడీ నిన్న మనం కనెక్ట్ చేసిన 2 ఇయర్ ఫోన్స్ అయితే ఇక్కడ కనబడుతున్నాయి. అలాగే ఇక్కడ చూసుకుంటే మనకి పైన స్టార్టింగ్ లో అయితే మనకి బోట్ అయితే కనిపిస్తుంది. సో ఇది మనం సెలెక్ట్ చేద్దాం. సో సెలెక్ట్ అయితే అయిపోయింది. ఇప్పుడు మనం క్వాలిటీ ఏ విధంగా ఉందని చూద్దాం. ఇక్కడ బ్యాటరీ పర్సెంటేజ్ చూడొచ్చు, 90% అయితే బ్యాటరీ ఉంది. సో ఇప్పుడు మనం బ్లూటూత్ క్వాలిటీ ఏ విధంగా ఉందని చూద్దాం. సో క్వాలిటీ అయితే బాగానే ఉంది ఫ్రెండ్స్. బట్ వచ్చేసరికి మనకి సౌండ్ అయితే బాగా లౌడ్ వస్తుంది, బయటికి వినబడిపోతుంది. మీకు ఇప్పుడు వినిపిస్తాను చూడండి. సో ఇంత దూరంలో ఉంది అయినా మీకు వినబడుతూ ఉంటుంది. సో మామూలు స్పీకర్స్లో ఉండి వచ్చినట్టుగా మనకి అనిపిస్తుంది. సో నేను ఇంత లాంగ్లో పెట్టి ఇంకా మైక్ దగ్గర పెట్టలా చూడండి. ఇప్పుడు మైక్ దగ్గర పెడతా. సో ఇంకా బీట్స్ వచ్చేసరికి మనకి బీట్ అయితే చాలా బాగుంది. ట్రిబుల్స్ వచ్చేసరికి చాలా తక్కువ ఉంది. ట్రిబుల్స్ విషయానికి వచ్చేసరికి ఇంకా వోకాల్ కూడా మనకి కొంచెం తక్కువగానే ఉంది, మరీ లౌడ్ అయితే ఏమీ లేదు. సో ఇది వచ్చేసరికి మనకి ఇనీషియల్ ఇంప్రెస్సే. మనకి పూర్తిగా నేను దీని ఫుల్ రివ్యూ అనేది అన్నిటితో పాటు చెప్తాను. అక్కడ మీకు ఇందులో మైక్ ఎలా పనిచేస్తుంది, బటన్స్ ఫీలింగ్ ఎలా ఉంది, వెయిట్. సో ఇప్పుడు ప్రజెంట్ అయితే వెయిట్ బాగానే ఉంది. తర్వాత మనకి
ఆ హెడ్కి ఏమైనా పెయిన్ వస్తుందా, అలాగే ఇయర్ కప్స్ వల్ల మనకి చెవులకు కూడా పెయిన్ వస్తూ ఉంటుంది. సో అది ఎంతవరకు కరెక్ట్గా ఉంటుంది అనేది కూడా నేను అక్కడ ఫుల్ రివ్యూలు అయితే మీకు చెప్తానమాట. సో ఈ రివ్యూలన్నీ మీరు మిస్ అవ్వకుండా ఉండాలనుకుంటే మన ఛానల్ని ఖచ్చితంగా ఫాలో అవుతూ ఉండండి. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేసి షేర్ చేయగలరు. అలా యూట్యూబ్లో మా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే కింద మన ఛానల్ ఐకాన్ ఉంటుంది. సో దాన్ని క్లిక్ చేసి సబ్స్క్రైబ్ చేయగలరు. అలా మీ సలహాలు సందేహాలు ఏమన్నా కింద కామెంట్ బాక్స్లో ఇవ్వగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.